الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. އާދެ، އިސްލާމީ އަދަބުތައް މި ސިލްސިލާގެ ދަރުސްތަކުގެ ތެރެއިން މިއަދު ވާހަކަ ދެއްކުމަށް ހަމަޖެހިފަ ވަނީ ޒަކާތް ދިނުމާ ޞަދަޤާތް ކުރުމުގެ އަދަބުތަކާ ބެހޭ ގޮތުން. މި މައުޟޫޢާ އެއްޗެއް ދަންނަވާ ހިނދުގަ އެންމެ ފުރަތަމަވެސް ފާހަގަކޮށްލަން ބޭނުންވަނީ، ހޭދަކުރުމަށް ދީނުގަ ބާރުއަޅާ މިންވަރު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ މުދަލުން އެ އިލާހުގެ މަގުގަ ހޭދަކުރުމަށް ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ނުހަނު ބާރު އަޅުއްވާފައިވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، يا أيها الذين آمنوا أنفقوا مما رزقناكم من قبل أن يأتي يوم لا بيع فيه ولا خلة ولا شفاعة. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، أنفقوا، ތިޔަބައިމީހުން ހޭދަކުރާށޭ، مما رزقناكم، ތިމަން އިލާހު ތިޔަބައިމީހުންނަށް ދެއްވި ރިޒުޤުން، من قبل أن يأتي يوم، އެއީ ދުވަހެއް އައުމުގެ ކުރިންނޭ، އެ ދުވަހު لا بيع فيه، ވިޔަފާރިއެއް ނުވޭ އެބައީ، ތިމާޔަށް ނުކުރެވި ހުރި ކަންތައްތަކުގެ ބަދަލުގަ ތިމާގެ މުދަލަކުން ފިދިޔައެއް ދީގެން ސަލާމަތްވާނެ ދުވަހެއް ނޫނޭ އެ ދުވަހަކީ. އެ ދުވަހަކީ ދީނާރަކުން ދިރުހަމަކުން ފައިދާއެއް ކުރާނެ ދުވަހެއް ނޫން. لا بيع فيه، އެއްވެސް ވިޔަފާރިއެއް ނުވާ ދުވަސް. ولا خلة، އަދި ތިމާގެ ގާތް ރަޙްމަތްތެރިއެއްގެ ކިބައިން ވެސް ﷲ ގެ ޢަޛާބުން ސަލާމަތްވާން އޮތް ދުވަހެއް ނޫން އެ ދުވަހަކީ. އެ ދުވަހަކީ މީހަކު އޭނާގެ އަނބިންނާ ދަރިންނާ ގާތްތިމާގެ މީހުންގެ ކިބައިން ވެސް ފިލަން ދުވާ ދުވަސް. އެހެންވީމާ، އެއްވެސް އެކުވެރިއެއްގެ ފައިދާއެއް ވެސް އެ ދުވަހު ނުކުރާނެ. ولا شفاعة، އަދި ﷲ ތަޢާލާގެ އިޛުނަފުޅާއެކު އިލާހު ހުއްދަ ދެއްވި ފަރާތަކަށް މެނުވީ ޝަފާޢަތްތެރިވާނޭ މީހަކު ވެސް، އެ އިލާހުގެ ޢަޛާބުން ތިމާ ސަލާމަތްކޮށްދޭނެ އެހެން އެއްވެސް މަގެއް ނުވާ، ޤިޔާމަތް ދުވަސް އައުމުގެ ކުރިން މުދަލުން ހޭދަކުރާށޭ. އެހެންވީމާ، އަޅުގަނޑުމެންނަށް މި ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ރިޒުޤުން، އެ އިލާހު ދެއްވާފައިވާ މުދަލުން އަޅުގަނޑުމެންނަށް އާޚިރަތަށްޓަކާ މަންފާ ކުރާނެ އެއްޗަކީ އެއީ، އެ މުދަލުން ހެޔޮގޮތުގަ ހޭދަކުރި މުދާ، ހޭދަކުރި ތަކެތި. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وَلْتَنْظُرْ نَفْسٌ مَا قَدَّمَتْ لِغَدٍ. ކޮންމެ ނަފްސެއްވެސް އޭނާ މާދަމާޔަށްޓަކާ އިސްކޮށްފައިވާ ޢަމަލެއް ބަލާހުށިކަމަށް. އޭނާ މާދަމާޔަށްޓަކާ ފޮރުވާފައިވަނީ ކޯޗެއްތޯ؟ އޭނާ މާދަމާޔަށްޓަކާ ތައްޔާރުކުރީ ކޯޗެއްތޯ؟ އޭނާގެ އަސްލު ޙަޤީޤީ ޙަޔާތަށް އޭނާ އިންތިޤާލުވުމުގެ ކުރިއަށް އޭނާއަށް ގެންދެވޭނީ އޭނާ ކުރި ހެޔޮ ޢަމަލުތައް އެކަނި. އެ ހެޔޮ ޢަމަލުތަކުގެ ތެރެއިން ވެސް އެންމެ ހެޔޮ އެއްކަމަކީ މުދަލުން ކުރާ ހޭދަ. އެހެންވީމާ، ޞަދަޤާތް ކުރުމާ، ޒަކާތް ދިނުމުގެ އަދަބުތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ ކަމަކީ، އަދި އެންމެ މުހިއްމު ކަމަކީ، ޙަލާލު ރަނގަޅު މުދާ ހޭދަކުރުން. ﷲ ގެ މަގުގަ ހޭދަކުރާ ތަކެއްޗަކީ ހެޔޮ ރަނގަޅު ތަކެތި ކަމުގަ ވާންޖެހޭ. އަޅުގަނޑުމެން ކީރިތި ރަސޫލާގެ ސީރަތުގެ ވާހަކަ އަޑުއަހާ ހިނދުގަ ވެސް ޖާހިލިއްޔަ ޒަމާނުގަ މައްކާގެ މުޝްރިކުން ކަޢުބަތުﷲ ގެފުޅު މާބޮޑަށް ވީރާނާވެގެން، އެ ގެފުޅު އަލުން ބިނާކުރުމަށް، އެ ގެފުޅު މަރާމާތު ކުރުމަށް، އެ އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަސޫލު ކަމާގެން ފޮނުވުމުގެ ކުރީގަ، އެމީހުން ގެފުޅު މަރާމާތު ކުރަން އެމީހުންގެ މުދާ އެއްކުރި ހިނދުގަ ވެސް، ކޮންމެ މީހަކުވެސް އެމީހަކު ޙަލާލު މަސައްކަތުން ހޯދި ތަކެތި ގެފުޅު ބިނާކުރުމަށްޓަކާ އެމީހުން އެއްކުރި ވާހަކަ އަޅުގަނޑުމެން އަޑުއަހަން. އެހެންވީމާ ލޮބުވެތި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يَا أَيُّهَا الَّذِينَ آمَنُوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، أَنْفِقُوا مِنْ طَيِّبَاتِ مَا كَسَبْتُمْ، ތިޔަބައިމީހުން މަސައްކަތްކޮށްގެން ހޯދި ތަކެތީގެ ތެރެއިން ޠައްޔިބާތް، އެންމެ ރަނގަޅު ތަކެތިން ތިޔަބައިމީހުން، އެންމެ ހެޔޮ ތަކެތިން ތިޔަބައިމީހުން ހޭދަކުރާށޭ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، أَيُّهَا النَّاسُ، އޭ މީސްތަކުންނޭ، إِنَّ اللَّهَ طَيِّبٌ لَا يَقْبَلُ إِلَّا طَيِّبًا. ﷲ ތަޢާލާއަކީ ހެޔޮ ރަނގަޅުވެގެންވާ އިލާހެއް، އަދި އެ އިލާހު ރަނގަޅު ތަކެތި މެނުވީ ޤަބޫލު ނުކުރައްވައޭ. ހެޔޮ ރަނގަޅު އެއްޗެއް ޢަމަލުތަކުގެ ތެރެއިން ވެސް އަދި އަޅުގަނޑުމެން ޞަދަޤާތް ކުރާ، ހޭދަ ކުރާ ތަކެތީގެ ތެރެއިން ވެސް ހެޔޮ ރަނގަޅު އެއްޗެއް މެނުވީ ﷲ ތަޢާލާ ޤަބޫލު ނުކުރައްވާ. وإن الله أمر المؤمنين بما أمر المرسلين. އަދި އެ އިލާހު މުއުމިނުތަކުންނަށް އަމުރު ކުރައްވާފަވަނީ ނަބިއްޔުންނަށް، ރަސޫލުންނަށް ކުރެއްވި އަމުރުފުޅެއް. ދެން އެ އިލާހު ވަޙީ ކުރައްވަނީ، يا أيها الرسل كلوا من الطيبات واعملوا صالحا. އޭ ރަސޫލުންނޭވެ، ތިޔަބައިމީހުން ޙަލާލު ރަނގަޅު ތަކެތިން ތިޔަބޭކަލުން ފަރިއްކުޅުވާށޭ، އަދި ޞާލިޙް ޢަމަލު ކުރާށޭ. ހަމަ އެފަދައިން މުއުމިނުތަކުންނަށް ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا كلوا من الطيبات ما رزقناكم. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ދެއްވި ރަނގަޅު ތަކެތިން ތިޔަބައިމީހުން ކައި އުޅޭށޭ. ދެން އެއަށްފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޛިކުރު ކުރައްވަނީ، ثم ذكر الرجل يطيل السفر أشعث أغبر. ދިގު ދަތުރެއްގެ މަތީގަ ވާ މީހަކު، އޭނާގެ ބޯ ހޭވި، އޭނާ ހިރަފުސްވެފައިވާ މީހަކު، ދަތުރުގަ ޙާލުގަ ޖެހިފައިވާ މީހަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޛިކުރު ކުރައްވަނީ، يمد يديه، އޭނާގެ ދެއަތް إلى السماء، އުޑަށް މައްޗަށް އޭނާގެ ދެއަތް އުފުލާ، އޭނާ ގޮވަމުންދޭ، يا رب، يا رب، އޭ އަޅުގެ ވެރި ރައްބޭ، އޭ އަޅުގެ ވެރި ރައްބޭ. ومطعمه حرام، ނަމަވެސް އޭނާ ކާބޯ ތަކެއްޗަކީ ޙަރާމް ތަކެއްޗެއް. ومشربه حرام، އޭނާގެ ބުއިންތަކީ ޙަރާމް ތަކެއްޗެއް. وملبسه حرام، އޭނާ އުނު އޮރިޔާން ނިވާކުރަން ލާފައިވާ ހެދުމަކީ ވެސް ޙަރާމް ގޮތުގަ ހޯދާފައިވާ ތަކެއްޗެއް. وغذي بالحرام، އަދި އޭނާގެ ހަށިގަނޑަށް ހަކަތަ ލިއްބައިދީފައިވަނީ ވެސް ޙަރާމް ގޮތުގަ ހޯދި ތަކެތިންނޭ. فأنى يستجاب له، ދެން އޭނާގެ ދުޢާ އިޖާބަ ކުރެއްވޭނީ ކޮންފަދަޔަކުން ހެއްޔޭ؟ ﷲ ތަޢާލާ ނަހީ ކުރެއްވި މަގުން ހޯދާފައިވާ ތަކެތި ކައި ބޮއެ އުނު އޮރިޔާން ނިވާކޮށް ހަދާ މީހަކު އޭނާ ކިތަންމެ ދުޢާއެއް ކުރި ކަމުގައި ވީނަމަވެސް، އޭނާގެ ދުޢާ އިޖާބަ ނުކުރައްވާނެ. އަދި އެ މުދަލަކީ އޭނާޔަށް މި ދުނިޔޭގަ ކޮންމެވެސް ވަރެއްގެ ފައިދާއެއް ވާކަމަށް އޭނާއަށް ހީވި ކަމުގައި ވީނަމަވެސް، ދެ ދުނިޔޭގެ އަބާއްޖަވެރިކަން ހުރި މުދަލެއް ކަމުގަ އޭނާ ވެގެންދާނެ. އަޅުގަނޑުމެން މިދުވަސްވަރު މިވާހަކަ އިތުރަށް ހަނދާންކޮށްލަން ޖެހޭ އެބަ. މަޖިލިސް އިންތިޚާބާ އަދި އެނޫންވެސް އިންތިޚާބުތަކުގަ މީސްތަކުން ރިޝްވަތުގެ ފައިސާ ބަހަމުންދާ ހިނދުގަ ޙަލާލު ތަކެތި މެނުވީ އަޅުގަނޑުމެންގެ އަރުތެރެއަށް އެތެރެކޮށްގެން ނުވާނެ. މީ އަޅުގަނޑުމެންނަށް ވަރަށް ލުއި ފަސޭހަ ކަމަކަށް ވެދާނެ. މުދަލުގެ ދަހިވެތިކަމުގަ އެފަދައިން ލިބޭ ކޮންމެ އެއްޗެއް ހިފަން ބޭނުންވާނެ. ކިތަންމެ ކުޑަ އެއްޗެއް ނަމަވެސް ކިއުގަ ޖެހިގެން ދިގު އެތައް ގަޑިއިރުތަކެއްގަ ތިބެގެން ވެސް މީސްތަކުން މުދަލެއް ވެއްޖެ ނަމަ އެންމެ އެތިކޮޅެއް ދޫނުކުރޭ. އެކަމަކު ނިކަން ބައްލަވާ، އޭނާ ދަތި ޙާލުގަ ޖެހިގެން ކަންބޮޑުވެގެން އޭނާ ހަދާނެގޮތް ހުސްވެގެން ﷲ އަށް ދުޢާ ކުރާ ހިނދުގަ ޙަރާމް ގޮތުގަ ހޯދާ ތަކެތިން ކައިބޮއެ ހަދާ ކަމުގަ ވާނަމަ، އޭނާގެ ދުޢާ ވެސް އިޖާބަ ނުކުރައްވާނެ. އެހެންވީމަ ލޮބުވެތި އަޚުން، ޞަދަޤާތް ކުރި ކަމުގަ ވިޔަސް އަދި ޒަކާތުގެ ގޮތުގަ ނެރޭ މުދަލަކީ ވެސް ޙަލާލު ރަނގަޅު ތަކެތި ކަމުގަ ވާންޖެހޭ. މުދަލުގެ ތެރެއިން ހެޔޮ ރަނގަޅު މުދާ ޞަދަޤާތުގެ ގޮތުގަ ހޭދަ ކުރުމަށް ދީނުގަ ބާރު އަޅުއްވާ. ބައެއް މީހުން އެމީހުންނަށް ބޭނުން ނުކުރެވޭ ވަރަށް އެއްޗިހި ގިނަވީމަ ނުވަތަ ބާވީމަ ނުވަތަ ދުވަސްވީމަ، އޭނާގެ ބޭނުން އެއަށް ކެނޑުނީމަ ދެން އޭނާ ކޮންމެސް މީހަކަށް ދޭ. އޭނާ އޭތި ހޭދަކޮށްލަން ބޭނުންވޭ. ޞަދަޤާތެއްގެ ގޮތުގަ ދެން އޭތި ދޫކޮށްލަން ބޭނުންވޭ. އޭނާ ދެން ބޭނުން ނުކުރެވޭ ވަރުވީމަ، ބޭނުން ނުކުރެވޭހާ ގިނަވީމަ، ބޭނުން ނުހިފޭހާ ބާވީމަ. ނަމަވެސް އެއެއްނޫން ދީނުގަ ޞަދަޤާތް ކުރުމަށް އަމުރު ކުރައްވާފައިވާ ގޮތަކީ. އިސްވެ ބަޔާން ކުރެވުނު އާޔަތުގައިވާ ފަދައިން، يا أيها الذين آمنوا أنفقوا من طيبات ما كسبتم. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ހޯދި ރަނގަޅު ތަކެތިން ތިޔަބައިމީހުން ހޭދަކުރާށޭ. ومما أخرجنا لكم من الأرض. އަދި ތިމަން އިލާހު ތިޔަބައިމީހުންނަށްޓަކާ ބިމުން ހެދި ބޮޑުވެގެން ނުކުންނަ ގޮތުގަ ލެއްވި ތަކެތީގެ ތެރެއިން. ولا تيمموا الخبيث منه. އަދި އެތަކެތީގެ ތެރެއިން ޚަބީޘް، މުޑުދާރު ތަކެތި ނުވަތަ ނުރަނގަޅު ތަކެތި ތިޔަބައިމީހުން ހޭދަކުރުމަށްޓަކާ ތިޔަބައިމީހުން ގަސްތު ނުކުރާށޭ. ولستم بآخذيه إلا أن تغمضوا فيه. ތިޔަބައިމީހުންނަށް އެފަދަ އެއްޗެއް ހިފަން ޖެހިއްޖެ ޙާލަތުގައި ތިޔަބައިމީހުން ނުރުހުންވެ ތިބެ ނޫނީ ނުހިފާނެ. ތީގެ ތެރެއިން މީހަކު އަމިއްލައަށް އެހެން މީހަކު ބޭނުންކޮށްފައި ބާކޮށްފައި އެއްޗެއް ހިފަން ޖެހިއްޖެ ނަމަ ބޭނުމެއް ނުވާނެ. ތިބޭފުޅުންގެ ދަރިންނަށް އެހެން މީހަކު ބާކޮށްފައި ބޭނުންކޮށްފައި އެއްޗެއް ދޭން ވެއްޖެ ނަމަ އެންމެ ނިކަމެތި މީހާވެސް ބޭނުމެއް ނުވޭ އޭތި ހިފާ ދަރިންނަށް ބޭނުން ކުރާކަށް. އެހެންވެއްޖެ ނަމަ ﷲ ގެ މަގަށް އަޅުގަނޑުމެން ހޭދަކުރުމަށްޓަކާ ނުކުންނަ ހިނދުގަ އަޅުގަނޑުމެންނަށް ބޭނުން ނުހިފޭ، އަޅުގަނޑުމެން ބޭނުން ކުރަން ބޭނުންވާ ގިނައިން ހުންނަ މުދަލެއް ނޫން އަޅުގަނޑުމެން ހޭދަކުރާނީކީ. އެއީ އަޅުގަނޑުމެންނަށް އެފަދައިން އަމުރު ކުރެވިގެން ވަނީ ހެޔޮ ރަނގަޅު ތަކެތިން ހޭދަކުރުމަށް. އެހެންވީމަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، لن تنالوا البر حتى تنفقوا مما تحبون. ތިޔަބައިމީހުންނަށް البر، ހެޔޮކަން، އަލްބިއްރުގެ މާނައަކީ ހުރިހާ ހެވެއް އޭގަ އެކުލެވިގެންވާ ކަލިމައެއް. ދަރުމަޔާ ޘަވާބު، އާޚިރަތުގަ ނަމަ ސުވަރުގޭގެ މަތިވެރި ދަރަޖަތައް. އެހެންވީމަ ހެޔޮކަން ތިޔަބައިމީހުންނަށް ޙާޞިލެއް ނުވާނެޔޭ. لن تنالوا البر حتى تنفقوا مما تحبون. ތިޔަބައިމީހުން އެތަކެއްޗަށް ލޯބިކުރާ މުދަލުން ތަކެތިން ހޭދަ ނުކުރާ ހިނދަކު ހެޔޮކަމާ ހަމަޔަށް ތިޔަބައިމީހުންނަށް ވާޞިލް ނުވެވޭނެ. އެހެންވީމަ، މުދަލުގެ ދަރުމަޔާ ޘަވާބު އެދޭނަމަ، އަޅުގަނޑުމެން އެ މުދަލަށް ލޯބި ޖެހިފައިވާ ޙާލުގައިވެސް، އެ މުދަލަށް ދަހިވެތިވާ ޙާލުގައިވެސް، އަޅުގަނޑުމެންގެ އަތުގަ ހުންނަ މުދާ ﷲ ގެ މަގުގަ ހެޔޮގޮތުގަ ހޭދަކުރުމުން މެނުވީ، އެންމެ މަތިވެރި ދަރުމަޔާ ޘަވާބާ ހަމަޔަށް ވާޞިލް ނުވެވޭނެ. ނިކަން އަޑުއައްސަވާ، މި އާޔަތް ބާއްވާލެއްވުނު ހިނދުގަ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީންގެ ތެރެއިން އަބޫ ޠަލްޙާއަކީ އަންޞާރީ ބޭކަލުންގެ ތެރެއިން ކަދުރު ދަނޑުތަކާ މުދާވެރިކަމުގެ ގޮތުން ތަނަވަސް ބޭކަލެއް. އަދި އެކަލޭގެފާނުގެ މުދާތަކުގެ ތެރެއިން، ކަދުރު ދަނޑުތަކުގެ ތެރެއިން، ބުސްތާންތަކުގެ ތެރެއިން އެކަލޭގެފާނު އެންމެ ލޯބި ކުރައްވަނީ ބައިރަޙާއޭ ކިޔުނު ބުސްތާނެއް، ކަދުރު ދަނޑެއް. އެއީ މަސްޖިދުއް ނަބަވީގެ ޤިބްލަޔާ ވީ ފަޅީގަ އޮތް ތަނެއް. އަދި އެތަނަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ބުސްތާނަށް ވަޑައިގެން އެތާގެ މީރު ފެނުން ފެން ހިއްޕަވާ ބުސްތާނެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެތަނަށް ވެދެވަޑައިގަންނަވަން ލޯބިކުރެއްވި ބަގީޗާއެއް. މި އާޔަތް ބާވާލެއްވުނު ހިނދުގަ، އެއީ لن تنالوا البر حتى تنفقوا مما تحبون، ތިޔަބައިމީހުން ލޯބިކުރާ މުދަލުން ތިޔަބައިމީހުން ހޭދަ ނުކުރާ ހިނދަކު، ހެޔޮކަން ތިޔަބައިމީހުންނަށް ޙާޞިލް ނުވާނެ. މި އާޔަތް ﷲ ތަޢާލާ ބާވާލެއްވި ހިނދުގަ އަބޫ ޠަލްޙާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން ދެންނެވި، ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފިޔޭ، لن تنالوا البر حتى تنفقوا مما تحبون، ތިޔަބައިމީހުން ލޯބިކުރާ މުދަލުން ހޭދަ ނުކުރާ ހިނދަކު ތިޔަބައިމީހުންނަށް ހެޔޮކަމެއް ޙާޞިލެއް ނުވާނެ. وإن أحب أموالي إلي بيرحاء، އަދި ތިމަންގެ މުދާތަކުގެ ތެރެއިން ތިމަން އެންމެ ލޯބިވާ މުދަލަކީ ބައިރަޙާއޭ ކިޔުނު ކަދުރު ދަނޑެއް. އެއަށްފަހުގަ ވިދާޅުވަނީ، وإنها صدقة لله أرجو برها وذخرها عند الله فضعها حيث أراك الله. އެ ބައިރަޙާ އެވަނީ ﷲ ގެ މަގުގަ ޞަދަޤާތެއްގެ ގޮތުގަ ތިމަން ދޫކޮށްފައި، ތިމަން އެދެނީ ﷲ ގެ ޙަޟްރަތުން އޭގެ ބަދަލުގަ ހެޔޮވެގެންވާ ދަރުމަޔާ ޘަވާބެއް. ކަލޭގެފާނު އެދިވަޑައިގެންނެވި ގޮތަކަށް އެ ޞަދަޤާތް ހޭދަކޮށްލުމަށް ތިމަންނާއަށް އަމުރު ކުރައްވާށި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެދިވަޑައިގެންނެވި މަގުން އެ ޞަދަޤާތެއްގެ ގޮތުގަ ހޭދަކުރުމަށް ތިމަން ބޭނުމޭ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، بخ، ذلك مال رابح. އެއީ ފައިދާ ކުރަނިވި މުދަލެކޭ. އެ މުދަލުގެ ފައިދާ ކޮށްފިޔޭ. އެއަށްފަހުގަ ޙަދީޘް ކުރައްވަނީ، ތި ކަލޭފާނު ތިޔަ ވިދާޅުވި ބަސްފުޅު ތިމަން ކަލޭފާނު އަޑުއައްސަވައިފީމޭ. އަދި ތިމަން ކަލޭފާނަށް ފެނިވަޑައިގަންނަވަނީ އެ މުދާ ކަލޭގެފާނުގެ ގާތް ތިމާގެ މީހުންގެ ތެރެއިން ފަޤީރުންނާ ނިކަމެތިންނަށް ބެއްސެވުމަށޭ. ދެން އެހިނދު އަބޫ ހުރައިރާ ރަޟިޔަﷲ، މި އަބޫ ޠަލްޙާ އާއެކޭ ވިދާޅުވެ، އެ މުދާ އެކަލޭގެފާނުގެ ގާތްތިމާގެ މީހުންގެ ތެރޭގަ ބައްސަވާލެއްވި. ކޮންފަދަ މުދަލެއްތޯ މި ވިދާޅުވަނީ؟ މި ޙަދީޘްފުޅުގަ މި އަންނަނީ ކަދުރު ދަނޑެއްގެ ވާހަކަ. އެއީ މީހެއްގެ މުދަލުގެ ގޮތުން ނަމަވެސް އޭނާ އެންމެ ލޯބިކުރި، އެ ޞަޙާބީ އެންމެ ލޯބިވެ ވަޑައިގެންނެވި މުދަލުގެ އިތުރުން އަގުބޮޑު އަދި އެ ތަނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެދެވަޑައިގަންނަވާ ކަމަށްޓަކާވެސް އެ އަބޫ ޠަލްޙާގެ ހިތްޕުޅުގަ ޚާއްޞަ ލޯތްބެއް އޮތް ބުސްތާނެއް. ނަމަވެސް އެ ބުސްތާނު ﷲ ގެ މަގަށް ހޭދަކުރެއްވީ އެއީ އާޚިރަތުގެ ދަރުމަޔާ ޘަވާބު އެދިގެން. އެހެންވީމާ ލޮބެތި އަޚުން، އަޅުންމެން ވެސް ހޭދަކުރާ ހިނދުގަ ބޭނުން ޖެހި، އަޅުންމެންގެ ހިތްތަކަށް އެންމެ ބޮޑަށް އެދުންވެރިކަން އަންނަ، އަޅުންމެން އެންމެ އެދޭ، އަޅުންމެން އެންމެ ލޯބިކުރާ މުދާ، އަޅުންމެންގެ ނަފްސު އެންމެ ދަހިވެތިވާ މުދާ، އެއީ ﷲ ތަޢާލާގެ މަގަށް ހޭދަކުރާ އެއްޗެއް ކަމުގަ ހެދުމަކީ، އެއީ ހެޔޮކަމުގެ މަގު އަސްލު ޙާޞިލް ވާނެ ގޮތް. ދެން ބަލަމާ ހިނގާ، ޞަދަޤާތް ކުރުމާ ޒަކާތް ދިނުމުގެ އަދަބުތައް ތެރެއިން ފާހަގަކޮށްލަންޖެހޭ ވަރަށް މުހިއްމު ކަމެއް މީ، އެ ޒަކާތް އޭގެ ވަގުތަށްވުރެ ފަސް ނުކޮށް ނެރުން. ރަމަޟާން މަހަކަށް ވީތީވެ ބައްލަވާ، ފިޠުރު ޒަކާތް އޭގެ ވަގުތަށްވުރެ ފަސްކޮށްފަ ނެރިއްޖެނަމަ، އެ ފިޠުރު ޒަކާތުގެ ވާޖިބުވެސް އަދާކުރެވުނު ކަމުގަ ނުވޭ. ފިޠުރު ޒަކާތް ނެރުމުގެ ވަގުތަކީ ޢީދު ނަމާދު ފެށުމާ ހަމަޔަށް އޮންނަ ވަގުތު. އެހެންވީމާ، ޒަކާތުގެ ވަގުތު، ޒަކާތް ބަލައިގަންނަ މީހުން އެ ބަލައިގަތުމުގެ ވަގުތު ބަންދުވާ ހިސާބުން ބައެއް ބޭފުޅުން އުޅޭ ޒަކާތް ދައްކަން. ތިމަންނަ އަދި ޒަކާތް ނުދައްކައޭ މިހިރީ. އެހެންވީމާ، ޒަކާތް ލަސް ނުކުރުމާ، އޭގެ ވަގުތުގަ އަދާ ކުރުމަށް. މުދަލުގެ ޒަކާތް ވެސް، އެ ޒަކާތް ތިމާގެ މައްޗަށް ވާޖިބުވުމަށްފަހުގަ ދެން ލަސްނުކޮށް ނެރެން ޖެހޭ ބަ. ބައެއް މީހުން އަދި ވަކިން ޚާއްޞަކޮށް ބައެއް ބޮޑެތި ކުންފުނިތައް، އެ ކުންފުނިތަކުގެ ޒަކާތުގެ ވާހަކަ އަދި ދީނީ ގޮތުން ޒަކާތް އޮންނަ ގޮތުގެ ވާހަކަތައް އަޅުގަނޑުމެންނާ މަޝްވަރާކޮށް ދީނީ މަޢުލޫމާތު އޮޅުންފިލުވުމަށް އެފަދަ ބައެއް ބޭފުޅުންނާ ބައްދަލުވި ހިނދުގަ ބައެއް ކުންފުނިތަކުގެ ޒަކާތް ވެސް އެބަހުރި އެތައް އަހަރެއް ވެފަ ޒަކާތް ނުނެރި. އެއީ އެ ކުންފުނިތަކަށް ދަތިވެދާނެތީވެ. ފައިސާ މެނޭޖު ނުކުރެވިދާނެތީވެ. އެކަމަކު އަޅުގަނޑުމެން ހަނދާން ކުރަންވީ ކަމަކީ، ما نقصت صدقة من مال، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ޞަދަޤާތް ކުރުމަކުން އެއީ މުދަލުން އުނިކަމެއް ލިބޭނެ ކަމެއް ނޫނޭ. މުދަލުން އުނިވާނެ އެއްޗެއް ނޫނޭ ޞަދަޤާތަކީ. އަދި ފަރުޟު ޒަކާތަކީ އެއީ އަޅުގަނޑުމެންގެ މުދަލުގަ ﷲ ތަޢާލާ ލައްވާފަވާ ފަޤީރުންގެ ޙައްޤެއް. އެ މުދަލުގަވާ އެހެން ﷲ ތަޢާލާ އެހެން ބަޔަކަށް ކަނޑައަޅުއްވާފަވާ މިންވަރެއް. އެހެން އަޅުގަނޑުމެންގެ އަތުގަ ހުއްޓަސް އެއީ އަޅުގަނޑުމެންނަށް ޙައްޤުވެގެންވާ މުދަލެއް ނޫން. އަދި އެ މުދަލުން ޒަކާތް ނެރުމަކީ މުދާ ޠާހިރު ކުރައްވާ ކަމެއް. އަޅުގަނޑު މިހިސާބުން ދަންނަވާލަން ބޭނުންވަނީ، ބައެއް ބޭފުޅުންނަށް ހީވޭ މުދަލުގެ ޒަކާތުގެ ވާހަކަ ދެއްކީމާ، އެއީ މުދާވެރިން، ފައިސާވެރިން، ފިހާރަތައް ހިންގާ މީހުން، ކުންފުނި ހިންގާ މީހުން އެކަނި ނެރެން ޖެހޭ އެއްޗެކޭ. ލޮބުވެތި އަޚުން، އެއީ އެއްގޮތަކަށް އެހެން ކަމެއް ނޫން. ފައިސާ އަތުގަ ޖަމާވެއްޖެ ކަމުގަ ވާނަމަ، ފައިސާ ރައްކާ ކުރެވޭ ކަމުގަ ވާނަމަ، އަދި އެ ފައިސާއަކީ ތިމާޔަށް މަހު މުސާރަ ލިބޭ ފައިސާއެއް ވިޔަސް، އަދި އެ ފައިސާއަކީ ތިމާ ބަލިވެގެން ބޭސްކުރަން އެއްކުރާ ފައިސާއެއް ވިޔަސް، އެ ފައިސާއަކީ ޙައްޖަށް ޢުމްރާއަށް ދާން އެއްކުރާ ފައިސާ ކަމުގަ ވީނަމަވެސް، ގޯތިގެދޮރު ހެދުމަށްޓަކާ އެއްކުރާ ފައިސާ ކަމުގަ ވީނަމަވެސް، ފައިސާ އެއްކޮށް ޖަމާ ކުރެވޭނީ ތިމާ ފުދުންތެރިކަން ހުރީމަ. އެހެންވީމަ، ތިމާގެ އަތުގަ އެގޮތަށް ޖަމާވާ ހުރިހާ ފައިސާއެއް ވެސް އަހަރު ހަމަވެ، ދެން އޭގަ ނިޞާބު ހަމަވެ އަހަރެއް ވެއްޖެ ނަމަ، އެ ފައިސާއިން ޒަކާތް ނެރެން ޖެހޭނެ. މީގެ ތެރޭގަ ހިމެނިގެންދޭ މިއަދު އުމުރުން ދޮށީ ދުވަސްވީ ބޭފުޅުންނަށް ދައުލަތުން މި ލިބިދޭ ފައިސާ ވެސް. އެ ފައިސާގަ އަތްނުލާ ބައެއް ބޭފުޅުން ރައްކާ ކުރަމުން ދާނަމަ، އަހަރު ހަމަވާއިރުގަ އެ ފައިސާގަ ނިޞާބު ހަމަވެފަ ހުންނާނީ. އެހެން ވެއްޖެ ނަމަ، އެ ފައިސާ ވެސް ޒަކާތް ނެރެން ޖެހޭނެ. މުދަލުން ޒަކާތް ނުދައްކާނަމަ، އެއީ ބޮޑުވެގެންވާ ފާފައެއް. އަދި އެއީ ޤިޔާމަތް ދުވަހު ނަރަކައިގަ ވެސް ބޮޑުވެގެންވާ ޢަޒާބެއް އެމީހާއަށް ދެއްވޭނެ ކަމެއް. އެހެންވެ ލޮބުވެތި އަޚުން، މުދަލަކީ މަހުޖަނުންގެ އަތުގަ ހުންނަ އެއްޗެއް ނޫން ހަމައެކަނި. ތިމާގެ އަމިއްލަ ބޭނުމަށް ކިތަންމެ ކުޑަ މިންވަރެއް ބޭނުންކޮށްފަ، ދެން ކިތަންމެ ދަތި ހާލުގަ އުޅުނަސް މުދާ އެއްކޮށް ރައްކާ ކުރާ ކަމުގަ ވާނަމަ، އެ ރައްކާކުރި މުދަލަކީ ޒަކާތުގެ ގޮތުގަ އޭގެ ނިޞާބު ހަމަވެ، އަހަރު ހަމަވެއްޖެނަމަ ޒަކާތް ނެރެން ޖެހޭނެ މުދަލެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުދަލުން ހޭދަ ނުކުރާ މީހުންނަށް ހުރި ޢަޒާބުގެ ވާހަކަ ބަޔާން ކުރައްވަމުން ޙަދީޘް ކުރައްވަނީ، من آتاه الله مالا، ﷲ ތަޢާލާ އެމީހަކަށް މުދާ ދެއްވުމަށްފަހުގަ، فلم يؤد زكاته، އޭގެން ޒަކާތް ނުދޭ މީހާ، ޒަކާތް ނުނެރޭ މީހާ، مثل له ماله يوم القيامة، ޤިޔާމަތް ދުވަހުގަ އޭނާގެ މުދާ، مثل له شجاعا أقرع له زبيبتان يطوقه يوم القيامة. ޤިޔާމަތް ދުވަހުގަ އޭނާގެ މުދާ ބޮޑު ހަރުފައެއްގެ ސިފައިގަ، އެ ހަރުފައިގެ ބޮލުގެ މަތީގަ ކަޅުކުލައިގެ ދެ ތިކި ހުންނަ ނާގަ ހަރުފަ ފަދައިން ބޮޑު ހަރުފައެއްގެ މިސާލުގަ އޭނާގެ ކަރުގަ އޮޅާލައިފަ ގޮތުގަ ލައްވާނެ. ثم يأخذ بحلزمته. އެ ހަރުފަ އައިސް އޭނާގެ ޙިލްޒިމަތުގަ އެބައި އޭނާގެ ދަތްދޮޅީގަ ދައިގަންނަމުން އެ ހަރުފަ ބުނަމުން ދާނެ، أنا مالك، أنا كنزك. ތިމަންނައަކީ ތިބާގެ މުދަލެއް، ތިމަންނައަކީ ތިބާގެ ކަންޒެއް، ތިބާ އެއްކޮށް ފޮރުވި މުދަލެއް. އެހެންވީމާ، އެތަކެތިން ޒަކާތް ނުދައްކާނަމަ، ޤިޔާމަތުގެ މަޙްޝަރުގެ ބިމުގައި އޭނަ ހުރި ޢަޒާބެއްކަމުގައިވޭ. އަދި ޒަކާތް ނުދައްކާ މުދަލުން އޭނާގެ އަރިކަށިތަކާ ކޯތާފަތް، އެ ތަކެތި ދޮންކުރެވި ފިއްސޭނެ ކަމުގައިވެސް ޤުރްއާނާ ސުންނަތުގަ ސާބިތުވެގެން އާދޭ. އިސްވެދިޔަ ޙަދީޘްފުޅުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެން ކިޔަވާ ވިދާޅުވަނީ، ولا يحسبن الذين يبخلون بما آتاهم الله من فضله هو خيرا لهم. އެކަލާނގެ ފަޟްލުވަންތަވެރިކަމުން، އެކަލާނގެ އޯގާވަންތަވެރިކަމުން އެއުރެންނަށް ދެއްވި ތަކެއްޗާމެދު ދަހިވެތިވާ މީހުން، އެކަން އެއީ އެމީހުންނަށް ހުރި ހެޔޮކަމެއް ކަމުގަ ހީނުކުރާށޭ. މުދަލުން ޒަކާތް ނެރުމަށް، މުދަލުން ހޭދަކުރުމަށް ދަހިވެތިވާ މީހުން، އެއީ އެމީހުންނަށް ހުރި ހެޔޮކަމެއް ކަމުގަ ހީ ނުކުރާށޭ. بل هو شر لهم، އެކަމަކީ އެމީހުންނަށް ހުރި ނުބައިވެގެންވާ ކަމެކޭ. سيطوقون ما بخلوا به يوم القيامة، އެއީ އެއުރެންނަށް ހުރި ނުބައެކޭ. އެއުރެން ދަހިވެތިވީ ތަކެތި ޤިޔާމަތްދުވަހުން އެއުރެންގެ އަރިކަށިތަކުގަ ކަރުތަކުގަ ކަސްތޮޅު އަޅުއްވާ ހުއްޓޭ. އެ ތަކެތި މުދާތައް އެމީހުންގެ ކަރުތަކުގަ ކަސްތޮޅު އެޅުވޭނެ ޤިޔާމަތްދުވަހުގަ. ވީމާ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ޒަކާތުން ހޭދަ ނުކުރާނަމަ، ޒަކާތުގެ ގޮތުގަ ނުނެރޭނަމަ، އަދި އަޅުގަނޑުމެންގެ އަތުގަ ހުންނަ މުދާ ﷲގެ މަގުގަ ހޭދަ ނުކުރާނަމަ، އެ މުދާ އަތުގަ ގިނަވެފަ ހުރުމަކީ، އޭނާ އެ މުދާ ގުނާލަ ގުނާލަ ހުރުމަކީ، އޭނާއަށް ހުރި ހެޔޮކަމެއް ނޫން. އޭނާގެ މުދަލަކީ އޭނާ އަބަދަށް ދުނިޔޭގަ ލަހައްޓާނެ އެއްޗެއް ކަމުގަ އޭނާ ހީކުރޭ. އެކަމަކު އެ މުދަލަކީ އޭނާ ގެންދެވޭނެ އެއްޗެއް ނޫން. ކީރިތި ޤުރުއާންގަ ވަނީ ޒަކާތް ލަސް ނުކުރުމަށް އަންގަވާފަ. އަދި މުދަލުގެ ޒަކާތް އެ ގޮވާން ކަނޑާ ދުވަހުގަ ޒަކާތް ނެރުމަށް ވަނީ އަމުރު ކުރައްވާފަ. ގޮވާމުގެ ޒަކާތުގެ ވާހަކަ މީގަ އައެއްކަމަކު، އެއީ ހަމަ މުދަލުގެ ޒަކާތުގެ ހުރިހާ ބާވަތެއްގައި ވެސް ނިޞާބު ހަމަވެ އަހަރު ހަމަވެއްޖެ ނަމަ، ލަސްނުކޮށް އޭގެ ޒަކާތް ނެރެން ޖެހޭ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، هو الذي أنشأ جنات معروشات وغير معروشات والنخل والزرع مختلفا أكله والزيتون والرمان متشابها وغير متشابه. ﷲ ތަޢާލާ ދެއްވީ ވެޔޮތަކެއްގެ ގޮތުގަ، ފެތުރޭ ގޮތުގަ ގަސްގަހާ ބަގީޗާތައް އަދި ވެޔޮތަކެއް ނޫން ގޮތުގަ ވެސް އެ ގަސްތައް ލެއްވި ﷲ ތަޢާލާ. އަދި އޭގެ މޭވާގަ އޮއްޓަރު ހުންނަ ތަކެއްޗާ، ކަދުރާ، ރުކާ، ގޮވާމާ، އަދި އެއްވައްތަރުގެ މޭވާޔާ، އެއްވައްތަރު ނޫން މޭވާޔާ، އަދި އެ މޭވާގެ ތެރޭގަ ޒައިތޫންޏާ އަންނާރު ވެސް ލެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއަށްފަހުގަ ވަޙީ ކުރައްވަނީ، كلوا من ثمره إذا أثمر. އެ ގަހުގެ މޭވާއިން ތިޔަބައިމީހުން މޭވާ އެޅުމުން ކާށޭ، وآتوا حقه يوم حصاده. އަދި އެ ގަހުގެ މޭވާ ކަނޑާ ދުވަހުގަ އޭގެ ޒަކާތް އަދާކުރާހުށިކަމަށް، އޭގެ ޙައްޤު އަދާކުރާހުށިކަމަށް. އެހެންވީމާ، މުދަލުގެ ޒަކާތް ވިޔަސް، ގޮވާމުގެ ޒަކާތް ވިޔަސް، ނަޢަމް ސޫފީގެ ޒަކާތް ވިޔަސް، އޭގެ ޒަކާތް ނެރުމުގެ ވަގުތު ޖެހުމުން ލަސްކުރުމަކީ ހެޔޮވެގެންވާ ކަމެއް ނޫން. ހަމަ އެއާއެކު ހިތްހެލާލުކަމާއެކު ރުހިގެން ހުރެ ޒަކާތް ނެރުމަށް އަޅުގަނޑުމެންނަށް ވަނީ އަމުރު ކުރައްވާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، ثلاث من فعلهن فقد طعم طعم الإيمان. އެކަމެއް ކޮށްފި މީހާޔަށް އީމާންކަމުގެ ރަހަ ފެންނާނެ ތިން ކަމެއް ވޭ. މިފަދައިން ދެތިން ހަތަރު ބަސްފުޅެއްގަ އެކި ވާހަކަތައް ވާރިދުވެފަވޭ. އޭގެ ވާހަކަތައް ތެރެއިން މިއަންނަނީ، من عبد الله وحده وأنه لا إله إلا الله. ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އިޤްރާރުވާ ހިނދު އެ އިލާހުއަށް އެކަނި އަޅުކަން ކުރުމާ، وأعطى زكاة ماله طيبة بها نفسه. އަދި އޭނާގެ މުދަލު ޒަކާތް ނެރޭ ހިނދުގަ އޭނާގެ ހިތް ޙަލާލުކަމާއެކުގަ އޭނާ އެ މުދަލުން ޒަކާތް ނެރުމަށް ރުހިގެން ހުރެ ޒަކާތް ނެރުމާ، ولا يعطي الهرمة، އެ މުދަލުން އޭގެ އެންމެ ބާވެފައިވާ، ولا درنة ولا مريضة ولا الشطر اللئيم، އެ މުދަލުގެ ބާވެފައިވާ ތަކެތި ނުވަތަ އެ މުދަލުގެ ތެރެއިން އެންމެ ދަށްފަންތީގެ މުދާ ނުވަތަ ނަޢަމް ސޫފީގެ ތެރެއިން ނަމަ ބަލިވެފައިވާ ޖަނަވާރު ޒަކާތު ގޮތުގަ ނުނެރޭށޭ. އެހެނެއްކަމަކު ތިޔަބައި، ولكن من وسط أموالكم، ތިޔަބައިމީހުންގެ މުދަލުގެ އެންމެ އަގުބޮޑު ނޫން، އަދި އެންމެ ދަށްފެންވަރުގެ ނޫން، މެދުމިން މުދާ ޒަކާތުގެ ގޮތުގަ ނެރޭށޭ. އެއީ މުދަލުގެ ބާވަތުން ޒަކާތް ނެރޭނަމަ، ނަޢަމް ސޫފީގެ ތެރެއިން ނަމަ، ގެރި ބަކަރީގެ ޖަނަވާރުން ނަމަ، ގެރި ބަކަރި ޖަނަވާރު ޒަކާތުގެ ގޮތުގަ ނެރެނީ. އެތަކެތީގެ ތެރެއިން ބަލި، ކޮރު، އައިބު ހުންނަ ތަކެތި ޒަކާތުގެ ގޮތުގަ، ޞަދަޤާތުގެ ގޮތުގަ ނުނެރުމަށް ވަނީ އަންގަވާފަ. އަދި ޞަދަޤާތް ކުރާ ހިނދުގަ ވެސް ބާ ހަލާކުވެފައިވާ ނުވަތަ ބޭނުން ނުހިފޭ ވަރުގެ ތަކެތި ހޭދަ ނުކުރުމަށް ވަނީ އަމުރު ކުރައްވާ. އެކަމަކު މުދަލުން ޞަދަޤާތްކޮށް ޒަކާތް ކުރަންދޭ ހިނދުގަ ވެސް އެ ތަކެތީގެ ތެރެއިން މެދު ފަންތީގެ ތަކެތި ނެރުމަށް ވަނީ އަމުރު ކުރައްވާފަ. فإن الله لم يسألكم خيره ولم يأمركم بشره. އެހެނީ ﷲ ތަޢާލާ ތިޔަބައިމީހުން އެ ތަކެތީގެ އެންމެ ހެޔޮ، އެންމެ އަގުބޮޑު މުދާ ހޭދަ ކުރުމަކަށް ވެސް އަމުރެއް ނުކުރައްވާ. އަދި އެ ތަކެތީގެ ތެރެއިން އެންމެ ނުރަނގަޅު، އެންމެ ދަށްފަންތީގެ މުދަލުން ހޭދަ ކުރުމަކަށް ވެސް އަމުރެއް ނުކުރައްވާ. ހަމަ އެފަދައިން ވަރަށް މުހިއްމު ނުކުތާ ދެން އޮތީ، އެއީ ޞަދަޤާތް ކުރާ ހިނދުގަޔާ، ޒަކާތުގެ ގޮތުގަ ވެސް ﷲ ގެ މަގުގަ ހޭދަ ކުރާ ހިނދުގަ ކަލަ ގޮވުމުގެ ސަބަބުން އެ މުދަލުގެ ދަރުމަ ނެތި ދިޔަ ނުދިނުން. މުދަލުން ހޭދަ ކުރާ ހިނދުގަ ތިމަންނާ އެވެނި އެއްޗެއް ދިނީމޭ، މިވެނި ކަމެއް ހޭދަކުރީމޭ ކިޔާ ކަލަ ނުގޮވުން. އެ ކަލަ ގޮވުމަކީ އެ މުދަލުގެ ދަރުމަޔާ ޘަވާބު ނެތިކޮށްލާ ކަމެއް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا لا تبطلوا صدقاتكم بالمن والأذى. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ ޞަދަޤާތް، ތިޔަބައިމީހުން ކުރާ ހޭދަ، އެއީ ތިޔަބައިމީހުން ކަލަގޮވުމުގެ ސަބަބުން ބާޠިލުކޮށްލާ އެއްޗެއްކަމުގަ ނުހަދާށޭ. كالذي ينفق ماله رئاء الناس ولا يؤمنون بالله واليوم الآخر. ﷲ އާޚިރަތް ދުވަހަށް އީމާން ނުވާ މީހަކު ފަދައިން މުދާ ދެއްކުންތެރިކަމާއެކުގަ ހޭދަ ނުކުރާށޭ. ބުނީ ތިމަންނަ އެހެން މީހުންގެ ރުހުން ހޯދަން، ތިމަންނަ އެހެން މީހުން ކައިރީގަ ތިމަންނަ ދިނީމޭ ކިޔަން، އެހެން މީހުންގެ ހެޔޮ ބަސް ހޯދުމަށްޓަކާ ހޭދަ ނުކުރާށޭ. އެފަދައިން ހޭދަކުރާ މީހެއްގެ މިސާލަކީ އޭނާއަށް އޭނާގެ މުދަލު އެއްވެސް ފައިދާއެއް ނުވާ މީހެއްގެ މިސާލު. ﷲ ތަޢާލާ މިސާލު ޖައްސަވަނީ، فمثله كمثل صفوان عليه تراب فأصابه وابل فتركه صلدا. އޭނާގެ މިސާލަކީ އޮމާން ހިލައެއްގެ މަތީގަ ވެލި ހުރި ހިލައެއްގެ މިސާލު. އެ ވެލިގަނޑުގެ މައްޗަށް ބޯ ވާރޭ ވެހުމުން އެ ވެލިގަނޑަށް ފެން ވަދެގެން ގޮސް ގަހެއް ނުފަޅާނެ. އެ ހިލަގަނޑުގެ މަތިން އެ ވެލިތައް ވިއްސި ވިހާލުވެގެން ދޯވެވިގެން ދާނެ. އޭގެ ފައިދާއެއް އޭނާޔަކަށް ނުކުރާނެ. އެހެންވީމަ ލޮބެތި އަޚުން، ޞަދަޤާތްކޮށް މުދަލުން ހޭދަކުރާ ހިނދުގަ ކަލަގޮވުމަކީ ހުއްދަވެގެންވާ ކަމެއް ނޫން. އަދި ކަލަގޮވާ މީހާގެ ނުބައިކަން ބަޔާން ކުރައްވަމުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، ثلاثة لا يكلمهم الله يوم القيامة. ﷲ ތަޢާލާ ޤިޔާމަތްދުވަހުގަ ބަސް ވަޙީ ނުކުރައްވާނެ ތިން މީހަކު. އަދި ބައެއް ރިވާޔަތްތައް ވަނީ އެމީހުންނަށް ބައްލަވާ ވޮޑިގެން ނުވާ، އެމީހުން ދެކެ ކޯފާވެ ވޮޑިގެންވާ ތިން ބަޔަކު ވޭ. އޭގެ ތެރެއިން އެއްބަޔަކީ المنان الذي لا يعطي شيئا إلا من. އެއީ ކަލަގޮވާ މީހާއޭ، މުދަލުން އެއްވެސް އެއްޗެއް މީހަކަށް ދީފިނަމަ، އޭނާ އެ ކަލަގޮވައޭ. والمنفق سلعته بالحلف الفاجر. އަދި ދޮގު ހުވާކޮށްގެން، ދޮގުހާ މަކަރާ ހަދާގެން ވިޔަފާރި ކުރާ މީހާއޭ. والمسبل إزاره. އަދި އޭނާގެ އަނދެފާ ހުންނަ އިޒާރު އިސްބާލު ކުރާ މީހާ. އިސްބާލު ކުރުމަކީ އޭނާގެ ތަނބިކަށްޓަށްވުރެ ތިރިއަށް އޭނާ އަނދެފާ ހުންނަ ނުވަތަ އޭނާ ލާފާ ހުންނަ ހަރުވާޅު ނުވަތަ ފަޓުލޫނުގެ ފައިކުރި ތިރިއަށް ހުންނަ ހުރުން. އެއީ ﷲ ތަޢާލާ ބައްލަވާ ވޮޑިގެން ނުވާ، އަދި އެއިލާހު ޤިޔާމަތްދުވަހުގަ ބަސް ވަޙީ ނުކުރައްވާނެ މީހުންގެ ތެރެއިން އެފަދަ މީހުން ހިމެނިގެންދޭ. ލޮބެތި އަޚުން، ޞަދަޤާތް ކުރާ ހިނދުގަ، ޒަކާތް ދޭ ހިނދުގަ، އިޚްލާޞްތެރިކަމާއެކު ޞަދަޤާތް ކުރުމަށް، ޒަކާތް ދިނުމަށް ވަނީ އަންގަވާފަ. ﷲ ތަޢާލާ މިސާލު ޖައްސަވަނީ، ومثل الذين ينفقون أموالهم ابتغاء مرضات الله. ﷲ ގެ ރުހުން އެދިގެން އެ މީހެއްގެ މުދަލުން ހޭދަކުރާ މީހާގެ މިސާލަކީ އެއީ، كمثل جنة بربوة أصابها وابل فآتت أكلها ضعفين فإن لم يصبها وابل فطل. އެއީ އުސް ތަނެއްގައިވާ ބަގީޗާއެއް، ބުސްތާނެއްގެ މިސާލެއް. އެތަނަށް ބޯ ވާރޭ ވެއްޖެ ނަމަ، އެ ތަނުގެ މޭވާތައް އިތުރަށް ގުނަ ގުނައަށް އެ ގަސްތަކުގަ މޭވާ އަޅޭ. އެތަނަށް ވާރޭ ވެހޭ މޫސުމުގަ ބޯ ވާރޭ ނުވެހުނަސް ވެސް، އެތަނަށް ލިބޭ ފެނުން ތުނި ވިއްސާރައިން ވެސް އެމީހުން ބޭނުން ކުރާނެ މިންވަރަށް އަބަދާ އަބަދުމެ އެތާގެ މޭވާ ލިބި ލިބި ހުރޭ. އެހެންވީމަ ޞަދަޤާތަކީ އެ އިޚްލާޞްތެރިކަމާއެކު ހޭދަ ކުރާ ނަމަ، އެކަމުގެ ފައިދާ އަބަދުވެސް އެމީހަކަށް ލިބި ލިބި ހުންނާނެ އެއްޗެއް. ނިކަން ވިސްނާލައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ޢަމަލެއް ޤަބޫލު ނުކުރައްވާ އެ އިލާހުއަށް އިޚްލާޞްތެރިކަމާއެކު ކުރާ ޢަމަލެއް މެނުވީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إن الله لا يقبل من العمل إلا ما كان خالصا وابتغى به وجهه. ﷲ ތަޢާލާ ޢަމަލުތަކުގެ ތެރެއިން އެއްވެސް ޢަމަލެއް ޤަބޫލު ނުކުރެވޭ ޢަމަލަކީ ﷲ ޚާލިޞްކަމާއެކުގަ، އެ އިލާހު މެނުވީ އެހެން އެއްވެސް ފަރާތެއްގެ ރުހުމެއް، އެހެން އެއްވެސް ފަރާތެއްގެ ހެޔޮ ބަހެއް، އެހެން އެއްވެސް ފަރާތަކުން ކަމެއް އެދުމެއް ނެތި، ހަމައެކަނި ﷲ ގެ ވަޖުހުފުޅު އަދާގެން ކުރާ ހޭދައެއް މެނުވީ، ކުރާ ހެޔޮ ޢަމަލެއް މެނުވީ ﷲ ތަޢާލާ ޤަބޫލު ނުކުރައްވޭ. ހަމަ އެފަދައިން ސިއްރިޔާތުގަ ޞަދަޤާތް ކުރުމަކީ، އެ ދުވަހަކުން ﷲ ގެ ހިޔާ ނޫނީ ހިޔާވަހިކަމެއް ނުވާ، ޤިޔާމަތް ދުވަހުގަ ޢަރުޝީގެ ހިޔާވަހިކަން ދެއްވާނެ ކަމެއް. އެހެންވީމަ، ޤިޔާމަތް ދުވަހު ޢަރުޝީގެ ހިޔާވަހިކަން ދެއްވާނެ ހަތް ބާވަތެއްގެ މީހުން ތިބޭނެ ކަމުގަ ޙަދީޘް ކުރައްވާފަވޭ. އޭގެ ތެރެއިން އެއްބަޔަކީ، رجل تصدق بصدقة فأخفاها حتى لا تعلم شماله ما تنفق يمينه. އެއީ މީހަކު ޞަދަޤާތެއް ކުރާ ހިނދުގަ، އެ ޞަދަޤާތް އޭނާ ފޮރުވާ ސިއްރު ކުރި ކުރީ ނުގޮސް، އޭނާގެ ކަނާތުން ކުރާ ޞަދަޤާތް އޭނާގެ ވާތަށްވެސް ނޭނގެޔާ ސިއްރިޔާތުގަ ޞަދަޤާތް ކުރާ މީހާއެއް. މަތިވެރި ޞަޙާބީން ވެސް ވަނީ މިފަދަ މިސާލުތައް ދައްކަވާފަ. އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ސިއްރިޔާތުގަ ޞަދަޤާތް ކުރެއްވި ކަމުގެ އެތައް ވާހަކަފުޅުތަކެއް ހުރި. ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ދުނިޔެ ދޫކުރެއްވި ހިނދުގަ އެކަލޭގެފާނު ކޮނޑުފުޅުގަ ވަނީ ކުރަންލާފަ، ފަޤީރުންނަށް މިސްކީނުންނަށް އުފުއްލަމުން ދިޔަ ބަސްތާތަކުގެ ސަބަބުން އެކަލޭގެފާނު ދުނިޔެ ދޫކުރެއްވުމުން ބައެއް ފަޤީރުންނަށް ޢުމަރުގެފާނު ދުނިޔެ ދޫކުރެއްވިކަން އެނގުނީ އެމީހުންނަށް ލިބެމުން ދިޔަ އެހީތެރިކަން ހުއްޓިގެން ދިޔުމުން. އޭގެ ކުރިއަކުން އެ އެހީތެރިކަން އެމީހުންނަށް ލިބެމުން ދިޔައީ ކާކުގެ ފަރާތުން ކިހިނެއްކަމެއްވެސް ނޭނގޭހާ ސިއްރިޔާތުގަ އެބޭކަލުން މުދަލުން ހޭދަކުރަމުން ދިޔައީ. ނަމަވެސް ވަރަށް މުހިއްމު ނުކްތާއެއް އެބައޮތް. މުދަލުން ހޭދަކުރުމަށް އެހެން މީހުންނަށް ބާރުއެޅުމަށްޓަކާ އެ ކުރާ ހޭދަ ނުވަތަ އެ ކުރާ ޞަދަޤާތް ފާޅުކުރުމަކީ ވެސް އެއީ ހުއްދަވެގެންވާ ކަމެއް. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ވެސް ބާރު ލިބިދޭ ކަމެއް. އެހެނީ މުންޛިރު ބުން ޖަރީރުގެ އަރިހުން އަދި އެކަލޭފާނުގެ ކާފާފުޅުގެ އަރިހުން ޖަރީރު ރިވާ ކުރައްވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އެއްފަހަރެއްގަ ބަޔަކު މީހުން ވަރަށް ނިކަމެތި ފަޤީރު މުޟަރު ވަންހައިގެ ބަޔަކު އެބައިމީހުން އުނު އޮރިޔާން ނިވާ ކުރާނެ ވަރު ވެސް ލިބިފާ ނުވާ ވަފުދެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އެމީހުންގެ ނިކަމެތިކަމާ، އެމީހުންގެ ފަޤީރުކަން ފެނި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މޫނުފުޅުގެ ކުލަވަރު ވެސް ބަދަލުވެގެން ދިޔަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތެދުވެ ވަޑައިގެން މީސްތަކުންނާއެކުގަ ނަމާދު ކުރެއްވުމަށްފަހުގަ މީސްތަކުންނާ މުޚާޠަބު ކުރައްވާ، ޞަދަޤާތް ކުރުމަށް ބާރުއެޅުއްވާ، ޞަދަޤާތް ކުރުމަށް އިސްވެ ދެންނެވުނު އާޔަތްތައް ވިދާޅުވި. އަދި ޤިޔާމަތް ދުވަސް އައުމުގެ ކުރިން އަޅުގަނޑުމެންގެ މުދަލުން، މީސްތަކުންގެ މުދަލުން ހޭދަކުރުމަށް އަމުރު ކުރެއްވި. އެހިނދު ވަށައިގެން ތިއްބެވި ޞަޙާބީން އެބޭބޭކަލުންގެ އަތްޕުޅުގަ ހުރި ދީނާރާ، ދިރްހަމާ، އަދި ފޭރާމާ، ކާބޯތަކެތިން ޞަދަޤާތް ކުރަމުން ދިޔަ. އެހިނދު އަންޞާރިއްޔަ ބޭކަލުންގެ ތެރެއިން ބޭކަލަކު ފައިސާ ކޮތަޅެއް ކިރިޔާ އުފުއްލޭ ވަރުގެ ނުވަތަ އޭނަ ނުވެސް އުފުއްލޭ ވަރުގެ ބަރު ފައިސާ ކޮތަޅެއް ގެނެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކުރިފުޅުމައްޗަށް ޞަދަޤާތުގެ ގޮތުގަ ގެންނެވި. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މޫނުފުޅު އުޖާލާވެގެން ދިޔަ އެ ޞަދަޤާތުގެ ސަބަބުން. އެހެނީ އެ ޞަޙާބީ އެފަދައިން ޞަދަޤާތް ކުރެއްވުމުން މީސްތަކުން ވެސް އިތުރަށް އެކަލޭގެފާނާ ބައިވެރިވެ އިތުރަށް ޞަދަޤާތް ކުރި. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، من سن في الإسلام سنة حسنة فله أجرها وأجر من عمل بها بعده من غير أن ينقص من أجورهم شيئا. އިސްލާމް ދީނުގަ ހެޔޮކަމަކަށް މީސްތަކުންނަށް މަގުދައްކައިފި މީހާޔާ، އޭނާޔާ ތަބާވި މީހުންގެ ދަރުމަޔާ އެއްފަދަ ދަރުމައެއް، އެމީހުންގެ ދަރުމައިން އުނި ނުވެ، އެފަދަ ދަރުމައެއް އެމީހަކަށް ދެއްވާނެ. ހަމަ އެފަދައިން އިސްލާމް ދީނުގަ މީސްތަކުންނަށް ނުބައި މަގަށް މަގުދައްކާފި މީހަކަށް، އެ ނުބައި ޢަމަލު ކުޅަ މީހުންނާ އެއްފަދަ ފާފަ، އެ ފާފަ ކުރި މީހުންގެ ފާފައިން އުނިވުމެއް ނެތި، އެ މަގުދެއްކި މީހާއަށް އެފަދަ ފާފަ ލިބިގެންދާނެ. އެހެންވީމަ މި ޙަދީޘްގަ މި ރިވާޔަތުގަ މި އަންނަނީ ޞަޙާބީން ކުރެ ބޭކަލަކު ބޮޑު ކޮތަޅެއް ފުރެންދެން ފައިސާއިން ޞަދަޤާތް ކުރުމުން އެކަލޭގެފާނު އެ ދެއްކެވި ނަމޫނާއިން ހިތްވަރު ލިބި ވަނަން ތިއްބެވި ޞަޙާބީން ވެސް ފައިސާއިން ޞަދަޤާތް ކުރުން ގިނަ ކުރައްވާ، އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަށް އުފާ ކުރައްވާ، މީސްތަކުންނަށް ހެޔޮ މަގަށް މަގު ދައްކައިފިނަމަ، އެ ތަބާވާ މީހުންގެ ހެޔޮ ޢަމަލާ އެއްފަދަ ދަރުމަޔާ ޘަވާބުވެސް ދެއްވާނެ ކަމުގަ ޙަދީޘް ކުރެއްވި. އެހެންވީމަ މީސްތަކުންނަށް ބާރުއެޅުމަށްޓަކާ، މިސާލަކަށް ކުންފުންޏެއްގަ ނުވަތަ އަޅުގަނޑު މުޖްތަމަޢުގަ ވެސް ފަންޑެއް ހުޅުވާ، އަދި އެ ފަންޑު ހުޅުވުމުގެ ގޮތުން އެއަށް ފައިސާ ލުމަކީ، އަދި އެ ލާ މީހާ އެ މީސްތަކުންނަށް ފަންޑު ހުޅުވައިދިނުމަކީ އެއީ އެއްގޮތަކަށް ވެސް މަނާ ކަމެއް ނޫން. އަދި މީސްތަކުންނަށް ބާރުއެޅުމަށްޓަކާ އެކަމަށް މިސާލަކަށް ހޭދަކުރާ މީހުންގެ ވާހަކަ ނުވަތަ މިވެނި ބަޔަކު މިފަދައިން ހޭދަކޮށްފިއޭ ބުނުމަކީ ވެސް މަނާ ކަމެއް ނޫން. އެކަމް މީގަ ބިރުވެތިވާން ޖެހެނީ މީސްތަކުންގެ ރުހުމާ ހެޔޮ ބަސްތައް ހޯދުމަކީ އިޚްލާޞްތެރިކަން ނެތިގެން ދާނެ ކަމެއް. އެހެންވީމާ އެންމެ މޮޅު އިތުރު ގޮތަކީ ކުރާ ޞަދަޤާތް ސިއްރު ކުރުން. އެކަމަކު މީސްތަކުންނަށް ބާރުއެޅުމަށްޓަކާ، ހެޔޮކަމަކަށް ބާރުއެޅުމަށްޓަކާ ޞަދަޤާތް ކުރާ ހިނދުގަ މީސްތަކުންގެ ކައިރީގަ އެވާހަކަ ދެއްކުން ނުވަތަ ނަމޫނާއެއް ކަމުގަ އެކަން ދެއްކުމަކީ ދީނުގަ މަނާ ކަމެއް ނޫންކަން ވެސް މި ފުރުޞަތުގަ ފާހަގަކޮށްލަން. މި ހިސާބުން މިއަދުގެ ދަރުސް ނިންމާލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.